ترده طيور أعناقها مثل أعناق الجزور. އެތަނަށް އަންނާނެ ދޫނިތައް ފެންބޮއެ ހަދަންވެގެން. އެ ދޫނިތަކުގެ ކަނދުރާތައް، ޖަމަލުތަކުގެ ކަނދުރާތައް ފަދަ ފަލަވާނެތެ. އެހާމެ ބޮޑެތި ކަނދުރާތައް ލާފަވާ ބޮޑެތި ސިންގާ ދޫނިތައް އަންނަނީ އެތަނަށް. ދޫނިތަކުގެ މަސްވެސް ލިބޭނެ. ولحم طير مما يشتهون. އަދި އެއުރެން ހިތް އެދޭނެ ބާވަތުގެ ދޫނި ސޫފާސޫފީގެ މަހޭ. އައްޑުއަތޮޅާ ހުވަދުއަތޮޅުގަ ވަރަށް މަޝްހޫރު އެއްޗެއް، އަދި ފުވައްމުލަކުގަވެސް ވަރަށް މަޝްހޫރު އެއްޗެއް ދޮންދޫނި، ދޮންދީނި ކިޔާނީ. ވަރަށް މަޝްހޫރު. ނުލިބިގެން މީހުން އުޅެނީ. ނުލިބިގެން، ނުހިފިގެން މީހުން އުޅެނީ. ބޭނުން ވާ ކިތަންމެ ރީތި ދޫންޏެއް ވިޔަސް ކާލަންވީ، ހަމަ ކާލަންވީ. އެ ބޭނުން ހިތް އެދޭ ގޮތަކަށް އެތާ ކަންތައްތައް ވޭ. ބޭނުން ގޮތަކަށް ކަންތައްތައް ވެގެން ދަނީ. އެފަދަ މަތިވެރިވެގެންވާ ސުވަރުގެއެކޭ އެއީ. އެ ސުވަރުގެއަކީ އެއީ ޙޫރުލް ޢީނުން ތިބެނިވި ތަނެއް. ޙޫރުލް ޢީނުން ލިބެނިވި ތަނެއް. كأمثال اللؤلؤ المكنون وحور عين. އަދި ޙޫރުލް ޢީނުން ކަޅިރަވަތައް ރީތި، ލޯތައް ބޮޑެތި، ލޮލުގެ ކަޅީގެ ކަޅުކަން ގަދަ، ހުދު ކަޅީގެ ހުދުކަން ގަދަ، ރީތި ރީތި ޙޫރުލް ޢީނު ކަނބަލުންނޭ. كأمثال اللؤلؤ المكنون. އިތާގެ ތެރޭގަ، އިތާގެ ބަނޑުގެ ތެރޭގަ، މަސްގަނޑުގެ ތެރޭގަ ފޮރުވިގެންވާ މުތީތަކެއް ފަދަ ކަނބަލުންތަކޭ އެއީ. فيهن قاصرات الطرف. އެތާނގަ ވެޔޭ ކަޅި ޢިއްފަތްތެރި، ކަޅިތައް ޢިއްފަތްތެރި. ކަޅިތައް އެހެން ފަރާތްފަރާތަށް ނުހިނގާ. ދުނިޔެމަތީގެ ސައިކަލް ފަހަތުގަ ދާއިރުގަ އަންހެން ކަނބަލުން އެކި ދިމަދިމާޔަށް ކަޅި ހޫރަމުން ދާނެ ރީތި ފިރިހެނެއް ފެނޭތޯ. ފިރިހެން ބޭފުޅުން ވެސް ވަޑައިގަންނަވާ އިރުގަ ރީތި އަންހެނެއް ފެނޭތޯ ކަޅިތައް ހޫރަމުން މިދަނީ. މި ރައްބު ދެނެވޮޑިގެންވޭ، ﷲ ތަޢާލާ ދެނެވޮޑިގެންވޭ. އާރެ، ސުވަރުގޭގެ ޙޫރުލް ޢީނު ކަނބަލުން ފަރާތްފަރާތަކަށް، ޒާތްޒާތަކަށް ނުއެއް ބައްލަވާނެ. އެ ކަނބަލުންގެ ފިރީންނަށް ބަލަހައްޓާނެ ތިއްބަން. قاصرات الطرف أتراب. އެ ކަނބަލުންނަކީ އެ ކަނބަލުންގެ ފިރީންނާ ދިމާޔަށް ކަޅިޖަހާނުލާ ބަލަހައްޓާން ތިބޭ ކަނބަލުން. أتراب. އެއްފުރާގެ ޒުވާން އަންހެން ޖާރިޔާއިން. لم يطمثهن إنس قبلهم ولا جان. އެބައިމީހުންގެ ހަށިތަކުގަ އިންސިޔަކުވެސް ޖިންނިޔަކުވެސް ބީހިފަކާ ނުވާނެ. ކިހިނެއް ހީވޭތޯ؟ އިންސިޔަކުވެސް ޖިންނިޔަކުވެސް ބީހިފަކާ ނުވާނެ. إنا أنشأناهن إنشاء. ހަމަ ކަށަވަރުން ތިމަން ﷲ އެ ކަނބަލުން ބޮޑުކުރެއްވުމަކުން ބޮޑުކުރެއްވީމޭ. فجعلناهن أبكارا. ދެން ފަހެ ތިމަން ﷲ އެ ކަނބަލުންނީ ބިކުރުވެރިން ތަކެއް ކަމުގަ ލެއްވެވީމޭ. عربا أترابا. އެކަނބަލުންނަކީ އެކަނބަލުންގެ ފިރީން ދެކެ ހަމައެކަނި ލޯބި. އެހެން މީހަކު ދެކެ ލޯތްބެއް ނުވޭ. ފިރީން ދެކެ ހަމައެކަނި ލޯބިވަނީ. ޚިޔާނަތެއް ނުވާނެތޯ؟ މި ދުނިޔެ މަތީގަ އަބަދުވެސް މިއުޅެނީ ޚިޔާނަތްވާތީ. बेवफा हो तुम, बेवफा हो, बेवफा हो, मैं मर जाऊंगा, क्योंकि तुम बेवफा हो गया है. ކަލޭ ބޭވަފާވީ އެހެންވީމަ އަހަރެން މަރުވަނީއޭ ކިޔާފަ އިހަކަށް ދުވަސް ކުއްޖަކު މަރުވެއްޖެ. މީ އަޅުގަނޑުމެންގެ ރާއްޖެ ކަންތައް. ބޭވަފާވާކަށް ނުޖެހޭނެ. ސުވަރުގޭ ޙޫރުލް ޢީނު ކަނބަލުންތައް ބޭވަފާތެރިއެއް ނުވާނެ. އެކަނބަލުންގެ އެ ރީތި ރީތި ޗާލު އަޑުން ލަވަކިޔާދީ ހަދާނެ. نحن الخيرات الحسان. އަހަރެމެންނަކީ ހެޔޮ ކަނބަލުންނީމުއޭ، ރީތި ކަނބަލުންނީމުއޭ، أزواج قوم كرام. މާތް މާތް ބައެއްގެ އަނބިންނީމުއޭ ތިމަންނަމެންނަކީ. نحن الخالدات فلا يمتن. ތިމަންނަމެންނަކީ އަބަދަށް ދެމިތިބެނިވި ބަޔެކޭ، މަރެއް ނުވާނެ. މިގޮތަށޭ ތިބޭނީ. نحن الآمنات فلا يخفن. އަދި ތިމަންނަމެންނަކީ އަމާންކަން ލިބިގެންވާ ބަޔެކޭ. އެހެންކަމުން އަމާންކަން ގެއްލި ގޮސް ބިރުވެރިކަމެއް ނާންނާނެ. نحن المقيمات فلا يضعن. ތިމަންނަމެންނަކީ އަބަދަށް މިތަނުގަ ޤާއިމްވެ ތިބޭ ބަޔެކޭ. ތިމަންނަމެންނަކީ މިތަނުން ދަތުރުކޮށްފަ އެހެން ތަނަކަށް ދާނެ ވެސް ބައެއް ނޫނޭ. މިހިރީ. نحن الحور الحسان. އަހަރެމެންނަކީ ރީތި ރީތި ޙޫރުލް ޢީނު ކަނބަލުންނޭ. خبئن لأزواج كرام. ތިމަންނަމެން ފޮރުވިގެން ވަނީ މާތް މާތް ބައެއްގެ، މާތް މާތް ބަޔަކަށްޓަކައި، މާތް މާތް ފިރިންތަކަކަށްޓަކައި ތިމަންނަމެން ފޮރުވިގެން ވަނީ. އާދެ، ދުނިޔެ މަތީގެ އަނބީން އެބައިމީހުންގެ ފިރީންނަށް ގޯނާއެއް ކުރާތަން ފެނިއްޖެއްޔާ ސުވަރުގޭގެ ޙޫރުލް ޢީނު ކަނބަލުން ކީކޭ ވިދާޅުވަނީ؟ لا تؤذيه، ކަނބުލޭގެ އޭނައަށް ގޯނާ ނުކުރާށޭ، އަނިޔާ ނުކުރާނެ. ހާދަ ގޯސް މީހެކޭ މީ. قاتلك الله. ﷲ ތަޢާލާ ކަލޭ ހަލާކު ކުރައްވާނެތޭ. މާނަ ކަލޭ ހަލާކު ހުއްޓޭ. إنما هو دخيل عندك. ހަމަ ކަށަވަރުން އެ ފިރިހެނާ އޭނަ އެއީ ވަގުތީ ގޮތުން ކަލޭ ގާތުގަ އަމާނާތެއް ގޮތުގަ ހުރި މީހެކޭ. يوشك أن يفارقك إلينا. ކަލޭ ދޫކޮށްލާފަ ކަލެއާ ވަކިވެގެން އަހަރެމެންނާ ހަމަޔަށް އޭނަ އަންނަން ވަނީ މިހާރު ގާތްވެފައޭ. ހަނދާން ކުރައްޗޭ، ގޯނާ ނުކުރައްޗޭ، ގޯނާ ނުކުރައްޗޭ. އަނބިން އެމީހުންގެ ފިރިންނަށް ގޯނާ ކުރާ ހާލުގަ ސުވަރުގޭގެ ޙޫރުލް ޢީނު ކަނބަލުންތައް އެތަނުން ހަމަ ވިދާޅުވަމުން ގެންދަވާނެތޭ. ޙޫރުލް ޢީނު ކަނބަލުންތައް މިހާރުވެސް ތިއްބަވާނެ އިންޝާﷲ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ އަންހެން ކަނބަލުން ވެސް ވިސްނާ ވަޑައިގަންނަވަންވީ، ގޯނާ ކުރުމެއް ނެތް، ގޯނާ ކުރުމެއް ނެތް. އެކަނބަލުން ރުޅި އަންނާނޫންތޯ؟ އެހެން ގޯނާ ކުރުމެއް ނެތް. އަދި އެހެން ނޫނަސް ﷲ ތަޢާލާ ދެކެ ދެރަވެގެން ވޭނޫންތޯ؟ ދެން ވަރަށް ގިނަ ބޭފުޅުން ގެ ހިތްޕުޅުގަ އުފެދޭ ސުވާލެއް. ސުވަރުގޭގަ ވޭހޭ ޙޫރުލްޢީނު ވައްތަރުގެ ފިރިހެން ބޭކަލުން ވޭ ހެއްޔޭ؟ ޙޫރުލްޢީނު ވައްތަރުގެ ފިރިހެން ބޭކަލުން ވާކަމަށް އައިސް އޮތް އެއްވެސް ދަލީލެއް ނެތް. އޭގެ މާނަޔަކީ، އެހެންވުމުން އޭގެ މާނަޔަކީ ކޮބާތޯ؟ އޭގެ މާނަޔަކީ ސުވަރުގެއަށް ވަދެވަޑާގަންނަވާ އަންހެން ކަނބަލުން ބޭނުންފުޅެއް ނުވާނެޔޭ ގިނަ ބައެއް ގިނަ ފިރިންތަކެއްގެ ކައިރީގަ ތިބޭކަށް. އެމީހުން ބޭނުން ވާނީ އެންމެ ފިރިއެއްގެ ކައިރީ ބައިވަރު އަނބިންތަކެއް އެއްފަހަރާ ތިބޭ. މި ދުނިޔެމަތީ ވާހެނެއް ނުވާނެ. ބަތްތަށީގެ އެއްފަޅިގާ ވާހަކަ ނުބުނާނެ އޭރު. ނުބުނާނެ. ބަތްތަށްޓެއްގެ ވާހަކަ ހަނދާނަށް ވެސް ނާންނާނެ. ދުނިޔެމަތީގަ ތިމަންނަ ބަތްތަށްޓެއްގެ ވާހަކަ ދެއްކީމޭ މިހެން ހަނދާނަށް ވެސް ނާންނަނީއޭ. އަޖައިބެއް ނުވާނެ. މިހިރީ ކަން ހުރި ގޮތް. އާރެ، ސުވަރުގޭގެ ވަރަށް މަތިވެރިވެގެންވާ، ވަރަށް މަތިވެރިވެގެންވާ ދެ ނިޢުމަތް ލިބޭ. އޭގެ ތެރެއިން އެއް ނިޢުމަތަކީ ކޮން ނިޢުމަތެއްތޯ؟ ﷲ ތަޢާލާ ސުވަރުގޭގެ އަހްލުވެރިންނަށް ވަޙީ ކުރައްވާނެތޭ، يا أهل الجنة، އޭ ސުވަރުގޭގެ އަހްލުވެރިންނޭ. އެބައިމީހުން ދަންނަވާނެތޭ، لبيك وسعديك والخير كله في يديك. لبيك، لبيك. އިބަ ﷲ ގެ އަތްޕުޅުގައި ހުރިހާ ހެޔޮކަމެއް ވަނީ. އިލާހު އަންގަވާނެތޭ، هل رضيتم؟ ކަލޭމެން ރުހިއްޖަހޭ؟ ދެން އެބައިމީހުން ދަންނަވާނެތޭ، އަޅަމެން ނުރުހެންވީ ކީއްވެހޭ؟ އަޅަމެންނަށް އިބަ ﷲ ދުވަހަކު ޢާލަމްތަކަށް ނުދެއްވާ ހެޔޮކަންތައްތައް އަޅަމެންނަށް ދެއްވާފި ނޫންތޯއޭ؟ އަޅަމެން ކޮން ކަމެއްހޭ މަދީ އަޅަމެންނަށް؟ ﷲ ތަޢާލާ އަންގަވާފިޔޭ، އަންގަވާނެތޭ، ކަލޭމެން ބޭނުންހޭ أفضل، އެއަށްވުރެން މާ ހެޔޮކަން ބޮޑު ނިޢުމަތްތައް ބޭނުން ހެއްޔޭ؟ އެބައިމީހުން ދަންނަވާނެތޭ، އެއީ ކޮން ނިޢުމަތެއްތޯއޭ؟ ﷲ ތަޢާލާ އަންގަވާނެތޭ، أحل عليكم رضواني، ތިމަން ﷲ ގެ ރުއްސެވުން ކަލޭމެންގެ މައްޗަށް ލައްވަވާފީމޭ. فلا أسخط عليكم بعده أبدا، މީގެ ފަހުން ދުވަހަކުވެސް ކަލޭމެންގެ މައްޗަށް ކޯފާ އިސް ވެ ވޮޑިއެއް ނުގަންނަވާނަމޭ. ކަލޭމެންގެ މައްޗަށް ރުއްސަވާ ވޮޑިގެންފީމޭ މިހާރުން ފެށިގެން، މީގެ ފަހަކުން ދެނެއް ނުރުއްސަވައެއް ނުގެންދަވާ ހުށީމޭ. ރުއްސަވާނަމޭ މީގެ ފަހުން މުޅިން ކަލޭމެންގެ މައްޗަށް. ދެން ސުވަރުގޭގަ ލިބޭ، މުޅި ދެ ދުނިޔޭގަ ލިބޭ އެންމެ މަތިވެރިކަން ބޮޑު ނިޢުމަތް އެއީ ކޮން ނިޢުމަތެއްތޯ؟ وجوه يومئذ ناضرة إلى ربها ناظرة. އެދުވަހުން މޫނުތަކެއްވެޔޭ، އުފާވެރިވެގެންވާ މޫނުތަކެއް. އެބައިމީހުންގެ ރައްބަށް ބަލަހައްޓާގެން ތިބޭ މޫނުތަކެއްވެޔޭ. إنكم سترون ربكم، ހަމަކަށަވަރުން ކަލޭމެން ކަލޭމެންގެ ރައްބަށް ބަލާނެތޭ، ދެކޭނެތޭ. كما ترون هذا القمر، ކަލޭމެންނަށް މި 14 ވިލޭރޭގެ ހަނދު ފެންނަ ފަދައިން. لا تضامون في رؤيته، ކަލޭމެންނަށް އެ އިލާހު ދުށުމުގެ އެއްވެސް ކަހަލަ ބުރައެއް ތަކްލީފެއް އުނދަގުލެއް އުފުލާކަށް ނުޖެހޭނެ. އާދެ، އެހެންކަމުން އެ މަތިވެރިވެގެންވާ ސުވަރުގޭގެ އެ ލައްޒަތާ އަރާމުން ފުރިގެންވާ ތަން ދޫކޮށްލާފަ، ހިތްދަތިކަމާ، ނޭއްގާނިކަމާ، ކެކުޅުމާ، ޒުވާބުތަކާ، ދެބަސްވުންތަކާ، ރުޅިވެރިކަމާ، ފިތުނަ ފަސާދަޔާ، މާރާމާރީތަކާ، މަސްތުވާތަކެއްޗާ، ޒިނޭޔާ، ބިނޭޔާ، މި ހުރިހާ އެއްޗަކުން ފުރިގެންވާ ދުނިޔެތޯ ބޭނުންވަނީ؟ ނުވަތަ އެ ލައްޒަތާ އަރާމުން ފުރިގެންވާ ސުވަރުގެތޯ؟ ލައްޒަތާ އަރާމު ހޯދަވާ. ލައްޒަތާ އަރާމު ހޯދަވާ. ލައްޒަތާ އަރާމުން ފުރިގެންވާ ސުވަރުގެ އެހެރީ. މިކަން މަރުދުވަހާ ޖެހެންދެން ވެސް ހަނދާން ނައްތަވާ ނުލައްވާތި. والله ولي التوفيق. اللهم أعز الإسلام والمسلمين وأذل الشرك والمشركين. اللهم أنج المستضعفين من المؤمنين. اللهم إنا نسألك الفوز بالجنة والنجاة من النار. اللهم إنا نسألك الفوز بالجنة والنجاة من النار. اللهم إنا نسألك الفوز بالجنة والنجاة من النار. اللهم آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم أصلح لي ديني الذي هو عصمة أمري، وأصلح لي دنياي التي فيها معاشي، وأصلح لي آخرتي التي فيها معادي، واجعل الحياة زيادة لي في كل خير، واجعل الموت راحة لي من كل شر. وجزاكم الله عنا خير الجزاء، وصلى الله وسلم وبارك على نبينا محمد وعلى آله وصحبه أجمعين، وآخر دعوانا أن الحمد لله رب العالمين، والسلام عليكم ورحمة الله وبركاته. جزاك الله خيرا في الدنيا والآخرة. ﷲ ތަޢާލާ ޝޭޚަށް ހެޔޮ ޖަޒާ ދެއްވާށި. އާދެ، އިސްލާމިކް ފައުންޑޭޝަން އޮފް ދަ މޯލްޑިވްސްއާ ހުޅުމާލޭ ޒުވާނުން ގުޅިގެން ބޭއްވުނު ދަރުސަށް ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަޅުގަނޑުމެންގެ މި ފައުންޑޭޝަން އުފެދުނުތާ އަދި އެއް އަހަރު ވެސް ނުވޭ. އަޅުގަނޑުމެންގެ ފައުންޑޭޝަނަށް އެއް އަހަރު ފުރުމަށް ބާކީ 10 ދުވަސް އެބައޮތް. ނަމަވެސް ފައުންޑޭޝަނުން ހާސިލް ކުރަމުންދާ މަތިވެރި ކާމިޔާބީގެ ސިއްރަކީ އަޅުގަނޑުމެން ފައުންޑޭޝަނުގެ ހީވާގި ލޮބުވެތި އެންމެހާ އަޚުންނާ އަދި ދިވެހިރާއްޖޭގެ ޒުވާނުން އިސްލާމް ދީނަށް ކުރާ ލޯތްބާ ގަދަރު އަޅުގަނޑުމެންނަށް ފެނިގެންދާ ސަބަބެއް. އާދެ، މިރޭގެ މި ދަރުސް އިންތިޒާމް ކުރުމަށް ތިޔަ އެންމެ ބޭފުޅުން ދެއްވި އެހީތެރިކަމަށްޓަކާ ހުޅުމާލޭގެ އެންމެހާ ޒުވާނުންނާ ރައްޔިތުންނަށް ޝުކުރު ދަންނަވަން. އަދި މި ދަރުސް އަޑުއެއްސެވުމަށް ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށް ނިހާޔަތަށް ޝުކުރު ދަންނަވަން. މިރޭގެ ދަރުސް ނިންމާލަން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته.